ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. సో ఓల్డ్ సాంగ్ కానీ సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. సో ఒకసారి డెమో చూస్తే మీకే అర్థమవుతుంది ఎలా ఉంది వీడియో అనేది. సూపర్ అంటే సూపర్గా వచ్చింది. అందరికీ ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. मिर्ग आबर घर जलाता ये रानी विज विदिरिंगे तुमले दाता ये रानी विज विदिरिंगे तुमले दाता. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అక్కడ జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. సో నేను మ్యూట్ చేసిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో వీడియో చూడాలంటే తప్పకుండా టెలిగ్రామ్ గ్రూప్ను ఇన్స్టాగ్రామ్ గ్రూప్లో ఫాలో అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో యాడ్ చేసుకోండి. సో నేను ఒక ఫోటో యాడ్ చేసుకుంటా. ఈ ఫోటో ఉంది, దీన్ని పిల్ కంపోజిషన్ ఏరియా చేసుకోవాలి. ముందుగా పిల్ కంపోజిషన్ ఏరియా చేసి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు, సో ఇలా లాస్ట్ వరకు డ్రాగ్ చేసి ఇప్పుడు దీనికి ఈ ఒక్క ఫోటో యాడ్ చేస్తే ఫోటో యాడ్ చేసినట్టే మొత్తం కంప్లీట్. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఉంటుంది, దీన్ని సెలెక్ట్ ఆల్ చేసుకోండి. సాంగ్ అండ్ కింద ఒక గీత ఉంటుంది, అది రెండింటిని కింద ఉన్నదాన్ని రెండింటిని తీసేయండి. తీసేసి కాపీ 23 లేయర్స్ చేసుకోండి. 23 లేయర్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే సింపుల్ సేమ్ వచ్చేస్తుంది. సో ఇలా సింపుల్గా ఇప్పుడు ఇక్కడ దీనికి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి మనం. సో 1 by 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చివరి దాకా చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. నా కోసం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటో టాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్, సో కాపీ చేసి సెకండ్ ఫేస్ట్, సో మళ్ళీ థర్డ్ ఫేస్ట్. సో సింపుల్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు 1 by 1 ఇలాగే యాడ్ చేసుకోవాలి. సో ఫోటో ఎఫెక్ట్ టచ్ చేసి యాడ్ చేసుకోవాలి. సో లిరికల్ టచ్ చేసి ఎఫెక్ట్ ఫేస్ట్. సింపుల్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఒక్క లిరికల్ మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలాగే. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో 1 by 1 లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో సింపుల్గా ఇలా చివరి దాకా యాడ్ చేసుకోండి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది ఫ్రెండ్స్. సో నేను స్కిప్ చేసి చూపిస్తున్నాను, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఈ ఎఫెక్ట్, సో 29 seconds 7 millisecond దగ్గర ఈ లిరికల్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి రెయిన్ ఎఫెక్ట్ కావాలి కాబట్టి ఒకటి వీడియో ఉంటుంది, వీడియోని టెలిగ్రామ్లో పోస్ట్ చేస్తా, అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. అండ్ ఫోటో కావాలంటే ఈ ఫోటోని కూడా తప్పకుండా అక్కడనే పోస్ట్ చేస్తా, అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు దీనికి వీడియో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, సో ఒక వీడియో ఉంటుంది, ఆ వీడియోని యాడ్ చేసుకోవాలి. సో ఇలాంటి 13 second వీడియో ఉంటుంది, ఇలాంటి దీన్ని వీడియో మీద టచ్ చేసి పిల్ కంపోజిషన్ ఏరియా చేసుకోండి ముందుగా. సో ఇప్పుడు బ్లెండింగ్, లైటింగ్, స్క్రీన్. సో సింపుల్ ఈ విధంగా వచ్చేస్తుంది ఫ్రెండ్స్. రైన్ వస్తుంది, అన్నీ వస్తాయి, మెరుపులు కూడా అన్నీ వచ్చేస్తాయి. సో సింపుల్ ఇలా యాడ్ చేసుకోవచ్చు. సో 1 by 1 ఈ విధంగా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు మీ వాటర్ మార్క్ పెట్టుకోవాలంటే పెట్టుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీ వాటర్ మార్క్ ఎలా క్రియేట్ చేసి ఉంటే ఆ విధంగా
యాడ్ చేసుకోండి. సో బటన్ మార్క్ మీద టచ్ చేసి దీన్ని రొటేట్ చేసుకోండి. ఇట్లా రొటేట్ చేసి ముందుగా కిందికి ఇక్కడ తీసుకురండి. సో కరెక్ట్గా వచ్చేటట్టు అడ్జస్ట్ చేసుకోండి. సో ఇలా సో కొంచెం చిన్నగా చేద్దాం. సో ఈ విధంగా చేసి దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. సో డ్రాగ్ చేసి ఆ వీడియో కిందకి రావాలి, అప్పుడు సరిగ్గా కనిపిస్తుంది, లేదంటే సరిగ్గా కనబడదు. ఇలా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనే వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.